TV 차박맨입니다. 오늘은 노지 항상 차박을 다니다가 오늘 캠핑장으로 오늘 차박을 와봤어요. 캠핑장 오면은 좋은 거 있죠? 전기가 있잖아요. 오늘은 차박할 때 전기장판까지 오늘 제가 설치를 해놨습니다. 따뜻하게 자려고요. 캠핑장에 오는 거하고 또 노지에 또 차박하는 거하고 또 장단점이 좀 있죠? 그리고 또 오늘 또 하나 좋은 게 있습니다. 내가 좋아하는 또 지인이 이쁘게 오늘 설치 한번 해보라고 직접 손수 만들어 주신 겁니다. 감사하고 고마워요. 메가 오토 캠핑장에서 아침을 이제 맞이했습니다. 자, 그러면 오늘 메가 오토 캠핑장 한번 리뷰를 한번 해볼게요. 아침에 자, 오른쪽에 저렇게 남자 화장실이 있고요, 왼쪽에 여자 화장실이 이렇게 있고요. 블로그나 이쪽에 보면은 메가 오토 캠핑장 화장실이 무지하게 더럽고 관리가 안 됐다고 막 그런 얘기를 하시는데 모르겠어요. 저는 저도 뭐 그것 때문에 되게 신경을 많이 써였는데 전반적으로 깨끗하더라고요. 연세 드신 분이 두 분이 있어 이제 관리를 하시더라고요. 근데 그 리뷰나 블로그에서 올라온 거 보고 그만 그 정도는 아닌 것 같아요. 그럼 각자의 뭐 생각이 나름대로 이제 판단을 하시면 될 것 같고요. 일단 제 생각에는 보편적으로 너무 좋은 것 같아요. 여기는 이제 방방, 애기들 뛰는 방방도 있고요. 남자 샤워실은 아침에 제가 일어나서 지금 제가 샤워를 싹 했는데 샤워실도 뭐 그렇게 좋다고 할 수는 없지만 대체적으로 깨끗하게 괜찮았어요. 자, 입구 쪽에서 내려오면은 이 관리동을 중심으로 해서 오른쪽 왼쪽으로 나눠져 있는데 지금 오른쪽 입에는 지금 데크 쪽입니다. 데크 쪽이고 차박을 원하시는 분들은 아까 말대로 이제 파쇄석을 사용해야 되는데 뭐 파쇄석 쪽은 제가 있는 저쪽 자리가 좀 괜찮은 것 같아요. 보시면은 일단 부지는 넓으니까요. 그렇게 크게 넓지는 않지만 넓으니까 뭐 선착순이니까 오시는 대로 원하시는 자리 잡아서 자기가 편한 자리다 싶을 장소에 잡아서 차박이나 텐트를 치시면 될 것 같아요. 이제 막 이제 해가 올랑말랑하네요. 자, 저희가 사용했던 이 자리 좀 외져 보이지만 화장실하고는 거리가 좀 멀어요. 조금 먼데 일단은 저는 크게 불편함이 없이, 왜냐면은 주위에 텐트가 집사하고 몇 동 없어요. 그러다 보니까 저는 큰 자리를 원했는데